ผมอยากฝากไปถึงเอฟซีน้องฮักแพง คลิปเนี้ยอยากฝากไปถึงเอฟซีน้องเลย โอเค ถ้ามันมาก เรื่องมากเนี่ย เดี๋ยวเวลาน้องกลับขึ้นมา เอาบทกลับขึ้นมาก็ได้ แล้วก็ไปเดินตามเขาเหมือนเดิม ด่วน ตอนนี้เดือดปุ๊ดๆ พระเอกวัฒน์ ศิวดล แห่งวงสาวน้อยลำเพลินโชว์ ฝากไปถึงเอฟซีแฟนคลับน้องฮักแพง สาเหตุจับน้องฮักแพงไปแสดงเป็นแม่พญา เป็นหยังคือบ่ให้ลำมโนราได้เป็นนางเอกคือหมู่เขาแน่ ทักทายสวัสดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ หลายเดือนแล้วบ่ได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องฮักแพง แต่ว่าครั้งนี้นี่อดบ่ได้แท้ๆ กระแสมันรุนแฮงเกินต้าน ท่านผู้ชมเอ้ย รุนแฮงคือแนวใด ทุกแพลตฟอร์มเดี๋ยวนี้เอาไปประโคมข่าว เลื่อนไปทางใดก็ขึ้นหน้าฟีด น้องฮักแพง น้องฮักแพง เอฟซีแฟนคลับฮักแพง เรื่องเป็นแม่พยงแม่พญา เรื่องนางออกนางเอกก็ว่ากันไป ท่านผู้ชมเอ้ย ศิลปินหมอลำหญิงเกือบทุกคน หรือว่าหมอลำชายเช่นเดียวกัน มีเป้าหมายคืออยากเป็นพระเอกนางเอกคือกันหมดนั่นละ อยากเป็นคนโด่งคนดังประจำวง อยากมีที่ยืน อยากมีตำแหน่งให้ยืนให้ลำ หลายคนก็เป็นแบบนี้เนาะ แล้วบัดนี้น้องฮักแพงก็เป็นหนึ่งในศิลปินที่ค่อนข้างว่ามีชื่อมีเสียง กระแสถือว่ามาดีในวงสองนี่บ่เป็นสองรองไผแน่นอน แต่เมื่อมาถึงฤดูกาลนี้ ด้วยความว่าผู้หลักผู้ใหญ่มองเห็นการไกล เบิ่งเห็นอนาคต เบิ่งเห็นความสามารถของน้องฮักแพง ก็เลยจับตัวน้องฮักแพง ให้มาลำเป็นแม่พญา ได้มีบัลลังก์ได้นั่ง แล้วข้อยก็คิดว่าเอฟซีแฟนคลับส่วนหลายดีอกดีใจ แต่ก็มีเอฟซีแฟนคลับบางคนบางท่าน ส่วนน้อยเท่านั้น ที่บ่พอใจ ว่าเป็นหยังน้องฮักแพงอายุน้อยๆ หน้าตาก็ดี ลำก็เก่ง เป็นหยังคือเอาไปให้เป็นแม่พญา คือไปอยู่ตำแหน่งเฒ่าแท้ เป็นหยังคือบ่ให้น้องเป็นนางเอก ลำมโนรา เป็นนางเอกแบบเหมาะสมกับวัยหั้นน่ะ ท่านผู้ชมเอ้ย อันนี้ย้ำนะ บางคนบางท่านเท่านั้นนะ บ่แม่นเอฟซีแฟนคลับหมดทุกคนนะ ของน้องฮักแพงนะ และด้วยกระแสมันรุนแฮง ตีกันผู้ว่าผู้ว่าพับอยู่น่ะ จนเฮ็ดให้ผู้บริหารก็เดือดบ่พอใจ เป็นต้นแม่นพระเอกวัฒน์ ซึ่งเป็นผู้ที่เลือกเอาน้องฮักแพงมา โดยมองเห็นศักยภาพของน้องฮักแพง น้องเก่งมีความสามารถ จึงเอาน้องมายืนอยู่จุดนี้ แต่ถ้าหากว่าเอฟซีแฟนคลับฮักแพงบางคนไปคอมเมนต์แนวเสียๆ หายๆ แบบบ่พอใจให้เพิ่น เพิ่นบอกว่ารอถ้าน้องฮักแพงกลับมา มาพ้อกัน คันบ่พอใจเฮ็ด คันบ่อยากเฮ็ด คันว่าอยากฟังเอฟซีแฟนคลับส่วนน้อยหั่น ก็สิยึดคืนเลยบทน่ะ ส่งคืนก็ได้ คนอื่นเขารอท่าเสียบก็เต็ม อย่าสู่เป็นแบบนี้ เอฟซีแฟนคลับ เจ้าเป็นเพียงเอฟซีแฟนคลับ เดี๋ยวเจ้าจะไปขัดขวางความเจริญของเขา การที่วงน่ะ ดึงเขาขึ้นมาขนาดนี้ ให้โอกาสเขาขึ้นมาขนาดนี้ นั่นหมายความว่าวงเห็นศักยภาพของเขา เฮาเป็นเอฟซีแฟนคลับ ควรจะสนับสนุน ผลักดันให้เขาแสดงได้ดี แสดงได้เก่ง เดี๋ยวตำแหน่งตามๆ มา มันหากสิมาเอง เงินคำกำแก้วสิไหลมา โอกาสสิไหลมาติ๊กๆ แต่อันนี้นะ วงน่ะ อยากใช้การใช้งาน มอบตำแหน่งให้ เอฟซีแฟนคลับไปขัดขวาง ขัดขวางแล้วก็สิเฮ็ดให้วงเขายุ่งยากไป จักหน่อยหนึ่งเขาก็บ่มอบตำแหน่งให้ จักหน่อยเขาก็บ่เอิ้นเฮ็ดไปแสดงให้เป็นนักร้องปลายแถวอยู่ พวกเจ้ามักแนวนั้นบ่ รายละเอียดให้ไปฟังจากปากอันน่ะ พระเอกวัฒน์ ว่าลาวว่าจั่งใด ท่านผู้ชมเอ้ย ผมอยากฝากไปถึงเอฟซีน้องฮักแพง คลิปเนี้ยอยากฝากไปถึงเอฟซีน้องเลย ตัดผมไปเลย ตัดแล้วก็ไปเม้าในกลุ่มหมวดเจ้าก็ได้ ว่าข่อยด่า ข่อยด่าอีหลี เพราะอะไร มันก็มีไม่กี่คนหรอก คิดหยังอยู่ ผู้บริหารคิดหยังอยู่ หัวหน้าคิดหยังอยู่ อันนั้น อันนี้ อันนี้ อันนั้น จั่งใด๋ยังเอาไปเป็นแม่พญา อ้าว โอเค ถ้ามันมาก เรื่องมากเนี่ย เดี๋ยวเวลาน้องกลับขึ้นมา เอาบทกลับขึ้นมาก็ได้ แล้วก็ไปเดินตามเขาเหมือนเดิม ศิลปินทุกคนอยู่เนี่ย ก็รอเสียบเบิดทุกคน ถูกไหม เอาไหมล่ะ ไม่ได้นอนครับ คุณจะมีตัวตนบนเวที หรือคุณจะต้อยต้อยอิ่มลอยต้อยติงตำเขา แค่นั้น แค่นั้นเลย ง่ายๆ แฟร์ๆ อยู่แล้ว เขาคิดมาแล้ว เขาเว้าแล้ว เขาปรึกษากัน บ่แม่นว่าผู้เดียวปุบปับ เขามานั่งคุยกันหมดแล้วที่ผู้บริหาร ผมน่ะเป็นคนแคร์ความรู้สึกน้อง ผมเนี่ยเป็นคนเรียกน้องเข้ามาคุยเอง บ่เชื่อหมดจะไปถามน้องเลย ไปถามฮักแพงเลย ว่าพี่วัดพูดแบบนี้จริงไหม พี่วัดเรียกหนูไปคุยก่อนที่จะรับบทจริงไหม ไปถาม คนคนนี้ทำอะไรมีเหตุและผล และมีหลักฐาน มีความบริสุทธิ์ผุดผ่องเบิดเลย มีแต่อยากให้คนอื่นได้ดี คันว่าอยากให้ผู้อื่นได้ดีจังพระเอกนัดเนี่ย ข่อยไปเป็นบทอื่นก็ได้ ข่อยก็เป็นพระสุทนคือเก่าก็ได้ แต่เราอยากให้ทุกคนได้เห็นในอะไรที่มันใหม่ๆ อะไรใหม่ๆ บนเวที พันบุญกับใส่ชุดเพชรจ้า ไม่ได้แก่งำเหงือกงกสองงกงกนะจ๊ะ เว้าแล้ว หลังจากนั้นอย่าให้ข่อยไปอ่านเห็นคอมเมนต์แบบลบๆ อีกเด้อ ไม่ชอบเลย มันตำหัวใจคำที่ว่า ข่อยเป็นคนเลือก ข่อยเป็นคนเลือกเอง ผมเป็นคนเลือกเอง ข่อยก็บอกคำนี้กับน้อง ถ้าหนู พี่อยากให้หนูแสดงความสามารถศักยภาพของหนู ได้ลำ ได้ร้อง ได้ออกบทออกบาท ได้นั่งแท่น ตั้งบัลลังก์ทอง ถ้าหนูกล้าที่จะเล่น ถ้าหนูกลัวแต่อันนั้นอันนี้ เดี๋ยวเอฟซีอันนี้เนี่ย ฮะ เห็นปะ เนี่ย ถ้าไปเดินต้อยต้อยกับมโนรากินรีทั้งหกทั้งเจ็ด ก็ได้แค่เดินตาม เห็นบ่ ฟาดเดือดบ่ ฮักแพงบ่ได้ผิด แต่โตเอฟซีแฟนคลับบางคนบางท่าน ปัจจุบันนี้กำลังสร้างปัญหาให้กับองค์กร ให้กับตัวน้องฮักแพง บัดนี้ฮักแพงเป็นคนกลางกัน บ่มีกำลังจิตกำลังใจที่สู้การสู้งานแล้วบัดนี้ทุกคนเอ้ย การที่เฮาไปขอขึ้นเวทีเขา การที่เฮาไปเพิ่งบุญบารมีเวทีเขาทำมาหากิน เขาเป็นหัวหน้า คิดสภาพว่าองค์กรหนึ่ง บริษัทหนึ่ง เฮาเป็นลูกน้องเขา เขาสิจับเฮาไปอยู่ตำแหน่งนั้น เขาสิจับเฮาไปอยู่ตำแหน่งนี้ เฮาบ่มีสิทธิ์ เจ้าของบริษัทเขาเห็นความสามารถเหมาะสมแก่ผู้ใด เขาก็มอบให้ผู้นั้นเฮ็ด แล้วเฮาสิปฏิเสธบ่ บ่ บ่เฮ็ด ข้อยสิเป็นผู้บริหารอย่างเดียว ข้อยบ่เป็นหัวหน้าแผนก มันน้อยโพดสิบ่ มันบ่คัก มันบ่หรูบ่หรา ไปเลือกได้บ่ เฮาเป็นลูกน้องเขาได๋ พวกเจ้าคิดให้ดี คันอยากเห็นฮักแพงประสบผลสำเร็จ อยากเห็นฮักแพงก้าวหน้าหลายกว่านี้ ต้องสนับสนุนทุกอย่างที่องค์กรเขาเลือกให้ หลายคนอยากมาอยู่ตำแหน่งของฮักแพงนี่นะ แต่ก็ยังบ่ได้ เขายังเลือกให้ฮักแพงเป็น มี 10 20 คนรอท่าเสียบอยู่หั่น พวกเจ้าบ่เสียดายโอกาสนี้บ่ คิดเบิ่ง บางครั้งเขาก็สิลองใจ คันถ้าฤดูกาลนี้เจ้าเฮ็ดได้ ฤดูกาลหน้าเขาก็สิมอบให้เป็นนางออกนางเอก ซั่นดอกว่า คะแนนแต่เฮ็ดให้มันได้ตามที่เขามอบหมายเวียกให้ก่อน เอฟซีแฟนคลับใจเย็นๆ เนาะ ก็เป็นห่วงเป็นใย กว่าฮักแพงสิมายืนอยู่จุดนี้ได้ รอดล้มรอดตุย เจอประเด็นดราม่า จนว่าน้องมาอยู่จุดนี้แล้ว ก็ยังอยากให้เกิดประเด็นดราม่ากับน้องตื่ม หรือว่าบ่แม่นเอฟซีแฟนคลับน้องฮักแพงตัวจริงบ่ ที่มาสร้างกระแสแบบนี้ จนเฮ็ดให้พระเอกวัด ฝากไปถึงเลยว่าเอฟซีฮักแพงเลยได๋ หนักได๋ทุกคนเลย โอ้ ท่านผู้ชม เอ้า สำหรับเอฟซีน้องฮักแพงก็มีจั่งใด มีความคิดความเห็นแนวใดก็คอมเมนต์แลกเปลี่ยนบทเรียนนำกันมาได้เนาะ เฮาเป็นเพียงเอฟซี อย่าสู่ไปก้าวก่ายเรื่องของวงเขา มีหน้าที่ยินดีแล้วก็สนับสนุนศิลปิน คันถ้าพวกเฮาไปก้าวก่ายหลาย มันจะเฮ็ดให้เกิดประเด็นดราม่า แล้วศิลปินจะอยู่ในวงยาก ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี